हाय गाइस, मेरा नाम मकबूल है। आज हमारे घर में पापा ने कुछ नया गाइस, मेरे पापा ने ये देखो क्या आना है। साथ में क्या है? हाँ, साथ में पियाज भी है। इसका नाम है तड़का। ये देखो मम्मी अभी रोटी बना रही है। मम्मी आपको हम खोल के दिखाएंगे गाइस। थोड़ी गाइस, ये देखो ये देखो तड़का का लुक देखो गाइस। लुक देखो। पापा पापा थोड़ा सा इधर आओ। इसमें डालो, इसमें डालो, इसमें डालो ना। हाँ, ये तड़का रोटी। ये देखो मेरी मम्मी ने बनाई है। हाँ, आप ये देखो, ये भी देखो। गाइस, मेरे पापा दे रहे हैं हमको। अभी हम खा के बताते ये देखो शक्कर। গাইস কালকে গেছিলাম হসপিটাল, মানে আমার কুটুম বেমার তারারে দেখাত। আর দেখিয়া আইয়ার আইতে সময় আমার ছোটো বাচ্চা কইছে দই খাইতো, তার বাবা তার লাগে দই লইতে। আমরা ঘরও রান্ধিবার লাগে কিচ্ছু নাই, মাছ উস বাঁকা কদিন হচ্ছে রান্না, মানে মাছ লোয়াইছে না। এখন মাছ লইতে আমি নামেছি, নামে ওটা পোয়াত লইছি। আর তাই মাছ লইতে কাটি কুটি অন্তনে দেখা যান না। তাই নিবার তাহলে কইতাম করে হরো হরো মানে হরতাম, মানে হওয়া যান না বাক্কা দূর হই একটু হরছি তার দিয়ে মাছ লওয়া দেখি না দুইটা খাইয়া। কালকে জোয়া আনছেন কিতা মাছ ওটা ইলিশ না তো সকিয়া মাছ আনা হয়েছে ওটা। বড় হয়ে গেছি, বড় হয়েছে লাগে দই আনা হয়েছে। मेरे पापा ने बोला इसलिए अभी देखना गाइस। আর পর কেঞ্জি পারি গেছে রে মাই। ये देखो इसकी দেখি शक्ल। আচ্ছা নি দেখি নিচে তো মামি দেখি মা দে। হ্যাঁ মা দে তোমার फूल। ये क्या है? খাই না কান্দা খাও শান্তি আমার সোনার টুকরা আমার। না তুমি খাও, তুমি খাও বাবা, খাও लो मजा नहीं। गाइस, मेरे पापा ने नींबू बनाए। ये देखो नींबू पानी। हाँ, ये देखो ये है इसके अंदर के चार। फिर दूंगा पापा, फिर मैं दूंगा भैया, फिर मैं दूंगा मम्मा, थैंक यू। फिर मैं दूंगा मैं। और क्या है? ये आप एक क्या? सब लोग बांट के खा लेना। ठीक है, ये मैं इकट्ठे खा सकता है। ठीक है, खा सकता हो, खा जाओ। हाँ, खाएंगे इसको। एक बार खाओ ना। आशिमो तुम्हें खाई देना नहीं बाबू। सिंबू का चौक बना आज की पार्टी नींबू का तरफ से। खाओ मस्त तो कितना कैसे बनाई तेरा बोली से तारा बाबा तारा बाबू बाबू नहीं तुझे दो ना खाता हूँ। আজকে দুপুরে খুব বেশি গরম দেয়, তারা বাবা আইসে লিম্বু পানি আনছেন, লিম্বু পানি খাইয়া আমরা সাইডে ফ্যামিলি। আর আজকে লাগিয়ে অতটা ব্লক করলাম, আর এমন কিছু দিতাম পারছি না ব্লকও।
নেক্সট দেখি কালকে পানি দিতাম খাইতে বিস্কুট খাইছে আপনারা নতুন এটা সাবস্ক্রাইবার করিও ফোন না হইলে তো বেশি বাচ্চা লাইক করে শেয়ার করিও বাচ্চা রাইতাম আসসালামু আলাইকুম গাইস